চলিয়া গেছে মা জননীর আগে। গিয়া কইছে, "মা গো, আজকে আমি পূর্বেশ্বর যাইতাম, অনেক দিন অইছে আমি পূর্বেশ্বর গেছি না। অয়, আমারে আধা ঘন্টা সময় দাও।" অয় না বালা, নীলপরি কইবার বালা লাগে, শুনো রে গো গুলরাহান বলে, হে যে তোমারে, বলে, "এ বেটি যাইতে তো, তোর বাপে অর্ডার করছে, তুই ঘর থাকি বারে গিয়া পর্যন্ত মুতিতে না।" বাপে বুঝাইতে না রে গো, তুমি খালি অর্ডার দেও। হ্যাঁ? আয় রে বেটি, করে বুঝাইতে না, আক্কায় যদি কোন ফুড়ি গো খানো গেলি। ওই তো, ওই ও বারে দি কোনো গেছে লেট্রিন উট্রিন নাকি? ও, ওখান কওয়া যাইব, বাথরুমও গেছে কিনা? লেট্রিন কইলে মানতা না রে বাবা, লেট্রিন কইলে মানতা না, কওয়া লাগবো বাথরুমও। ওই, ওখান কওয়া লাগবো। ওই, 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 ওই। তবে আরেক মাত আছে কিন্তু। টাইম কিন্তু আধা ঘন্টা, আর বেশ অইলে অইতো না, দেখো। আমি বিদায় দিতাম। না রে, যাইতে লাগবো রে বা আধা ঘন্টা। হ্যাঁ। আইতে আধা ঘন্টা। আর কমসে কম আমি ঘুরে ফিরে হবো না আধা ঘন্টা। আস্তা বাস হারাই দিবে রে গো মা। না, এটা অইতো না। দেড় ঘন্টা। টোটাল 1 ঘন্টা। হ্যাঁ? 1 ঘন্টা। না, আর বা, আচ্ছা, আর আধা ঘন্টা হইতে খুঁজে দিলাম আর কি। হাতা করেন। ওই। দেড় ঘন্টা হয়ে যাইতো না? দেড় ঘন্টা হয়ে যাইতো না। ঠিক আছে, যা দিলাম দেড় ঘন্টা। এর থাকি বাড়াইস না কিন্তু। না, এতে বাড়াইতাম না। ঠিক আছে। বাইরে দেড় ঘন্টা সময় লইয়া বেটে কিনা কামার করে আর লাল ভরি, লীল ভরি ডাকছে রে বালা। হ্যাঁ, মন সময় খালি। রয় লাল ভরি, লীল ভরি। ও, ও। আমি দেড় ঘন্টার সময় পাইছি। আচ্ছা, আচ্ছা। অতি সত্বর রথ সাজাও। দেখা যাক, লাইট চলে। যে অতি সত্বর মানে যাইমু আর আইমু। যাইতাম আধা ঘন্টা, আইতাম আধা ঘন্টা, দেখতাম আধা ঘন্টা। ও, হয়। আমরা লাইভ চলে নিবা? আচ্ছা। ওখান থাকি লাল বড়ি, লীল বড়ি লইয়া দনে করেছে রে গো মন আর পূর্বেশ্বরে গিয়া বালা। হ্যাঁ, দিছে দর্শন। দিছে দর্শন। পূর্বেশ্বরে দিয়া দনে নিরখিয়া চায় আর অত সুন্দর ফুলের বাগান। তারে দেখা যায়। কইলি বেটি, ওই লাল বড়ি। ও। বহুত দিন ইবায় আইছি আর গেছি, ইবায় তো বাগান সাগান দেখলাম না। না, না। আইজ পথ হারিয়া নি আর কুনবায় গেলাম। রথ লামা, জলদি লামা। কানো লামাইতে? ও, অনু ফুল বাগানো মাঝে লামা, অনু। আচ্ছা, ওই। ওই, ওই, ফিল্টার লাগানো আছে, অনু লামা। এ তো আর লামাইতাম। রথ গুলি লামাইয়া দনে কইবার বালা লাগে। আর অত সুন্দর ঘর বানাইছে, দেখিয়া যাই না তবে। ওই, ওই। কইয়া গিয়া ঘরে দেখালি উগি দিছে, যেমনে উগি দিছে, আর কটকাইয়া এক ছয় ফাড়া করে দি হরছে। লীলপরি কয়, "কিতা বে, কিতা অইছে?" বলে, "মাতিস না, হেটির ঘরো হেটি মাতিস না। আমরা তো মনো করতাম মনো হয় চান সুরুজ ইতা পুবে থাকি উঠে, পশ্চিমে দিয়া পড়ে। উগি দিয়া তো দেখি ও ঘর থাকি উঠে আর ও ঘর অইয়া পড়ে।" ইতা কিতা মাতস বেটি? দেখ, আইয়া, জলদি আয়, জলদি আয়, দেখ, আগুয়াইয়া দেখ। ওই দেখ। আচ্ছা। চোখ মুজিয়া চাই। ও দূর বেটি। কিতা বে? ইনো মানুষ তো গুরুত্ব দেয় না নি। মানুষ? ওই। সুবহানাল্লাহ। আল্লাহ পাকে আমরার মতন, পরিজাতর মতন সুন্দর জিনিস আর কোনো জিনিস তৈরি করছে না। আর তুমি করানি মানুষ। ওই, ওই। শোনা বইন, আমি এগু উরো লই আগে গফরি লই। দূর বেটি। এ, কিতা বে? ওটা আগে সইলে তুই না। তুই তাওরা তাওরি করস কি? ওটা আগে সইলে তুই না করিস না। কেনে বে? তুই তো তুই দিবি। হাছা কস নি? ও। শোনা বইন, আমার যাবা অইতো নায় পরিস্তান। আমি যত সময় এক গাল গফ করিয়া না গেছি, আমার যাবা অইতো নায়। গফ করতে দেখি, সহজ করিস না। ঠিক নি? ওই। এক মাত হুন। ও। এবার সময় দেখ, মাত্র 10 মিনিট বাকি আছে। ওই, ওই। কিতা করতাম কছ? তুই এক কাম কর। হ্যাঁ। দাঁত দে বন্ধু। হ্যাঁ? দাঁত দে, তোরা চালাই আর দুই গাল গফ করি। ও বিদেশি, ও বিদেশি। ইটা তুই লড়ই না বে। ইটা হাজিরা আজাদি ফেলাইন শুরু করতাম। কিতা উঠবা? আর দূর বেটি। ঠান্ডা লাগবো আর উঠিবা। আরো বেশি ঘুমাইবা। না, না, দিতাম কই ভাই। তার দে। ও কথা শুনিয়া গুলরাহানে কিনা আমার করে। আর শাড়ির অঞ্চল ধরিয়া লাগছে ফাইলাইতে রে ভাই, এমন সময় খালি। ওই, ওই। ইতার যেমনে ঠান্ডা লাগছে, আগে কিছু লড়িস, ওখানে নিমরণ। ওই। ওই, ওই বেটি, ইতা মরি গেল না কিতা বে, ঠান্ডা ভাইয়া? না বে। হ্যাঁ? ঠান্ডা ভাই আরো কমে ধরছে। হাসানি? ওই। না, তে আর এক মাতুন সময় হয়ে যার। ও। আমার হাড়ির আগা ফাড়ি লইয়া। ফাড়িয়া কিতা? ফাড়িয়ার আঙ্গুল ফাটাইয়া, হ্যাঁ। আর রক্ত দিয়া আমার ফটো আর্ট করিয়া অনো থুইয়া, হ্যাঁ। আর আমার নাম ঠিকানা লেখিয়া থুইয়া দিতাম যে আমার পরিস্তান গেলে পাইবা। তে আর লেখা রে। হ্যাঁ? লেখিলা। ও কথা শুনিয়া গুলরাহানে কিনা আমার করে, আর আঙ্গুল কাটে কলম বানাইছে রে ভাই। এমন সময় কালে। আর পত্র কিনি লেখছে ধনী এমন সময় কালে। আর পত্রগুলি থইয়া যাইতো ভাবে হে মনে মনে। ওই, ওই। বলে, "ওই বেটি লালপুরি, হ্যাঁ। বুকুর চেতামা থইয়া যাইতাম গিয়া।" দূর বেটি। তে।